น้องวันใหม่ หมอลำเบบี ลงจากสาวน้อยอย่างเป็นทางการ บอสโจออกมาเปิดเผยเรื่องราวแบบนี้ เปิดเผยแบบใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง ไปเล่นอยู่ที่อำเภอบัวใหญ่ จังหวัดนครราชสีมา พี่น้องอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ หันมาว่าฮอดจอดถึงครับ เรื่องราวของหมอลำเบบี หรือว่าน้องวันใหม่ อนันตยา สาวน้อยเพชรบ้านแพง ปัจจุบันเฮาสิได้เห็นว่า หมอลำเบบีน้องวันใหม่นี่ ได้ไปกับพ่อกานต์ชัย แล้วก็ไปขึ้นวงสาวน้อยลำเพลินโชว์ เหตุผลมันเป็นมาเป็นไปจั่งใดนั้น ไปฟังบอสโจเว้าให้ฟังเลยครับผม ชื่อครับว่าน้องวันใหม่หมอลำเบบี อายุ 13 ปีนี่ คือเห็นไปขึ้นลำเพลินโชว์ แล้วก็เห็นบางคนบอกว่า น้องวันใหม่จะไปลำเพลินโชว์อย่างเป็นทางการจริงหรือเปล่าครับ คำตอบครับ พ่อโจมาตอบเองเลยครับ อย่างเป็นทางการนะครับ น้องวันใหม่ ศิลปินวัย 13 ปีครับ หมอลำเบบี ขึ้นวงสาวน้อยลำเพลินโชว์อย่างเป็นทางการครับ วันเวลาโอกาสดีๆครับ นำพาไปนะครับ หลายคนเลยถามว่าเหตุผลหยังที่ย้ายไปครับ บ่ได้เหตุผลหยังมากมายครับ ศิลปินในแบรนด์สาวน้อย ในเครือสาวน้อยแพง แล้วแต่วันเวลาที่จะนำพาไป สิไปวงสาวน้อยลำเพลินโชว์ก็ได้ หรือไปรถแห่สาวน้อยก็ได้นะครับ หรือรถแห่สาวน้อยกลับมาขึ้นวงใหญ่ หรือวงใหญ่ หรือวงสาวน้อยแพงไปอยู่ลำเพลินโชว์ หรือลำเพลินโชว์อาจสิมาสาวน้อยหนึ่งก็ได้จั่งซี้ แล้วแต่จังหวะ แล้วแต่ตามความเหมาะสมนะครับ ศิลปินในแบรนด์สาวน้อย ในเครือสาวน้อยนะครับ สำคัญก็คือฝากแฟนคลับ ฝากพ่อๆแม่ๆเบิ่งแยงให้การสนับสนุนเด้อครับเด้อ อย่าถิ่มอย่าป๋าครับ ฝากไว้ด้วยนะครับ แล้วนะครับ เหตุผลที่ย้ายก็คือ โอ้ เพิ่นนะครับ มาใหม่ๆ เห็นบ่พี่น้องครับ เพิ่นคู่กันเด้กับน้องหมิว ชลธิชา เพิ่นกลับไปคู่กันเด้อบัดนี้ พี่น้องโปรดติดตาม เพิ่นเล่นคอนเทนต์ ม่วนคอนเทนต์กัน กำลังมาครับ สาวน้อยลำเพลินโชว์กำลังมาดี กระแสมาดี งานกำลังไหลเข้าไหลเข้าครับ มาดีเลยครับ ทั้งผลงานทางด้านหน้าเวทีครับ แสงสีเสียง โปรดักชันต่างๆ โอ้ บ่น้อยหน้าเลยครับ ฝากเจ้าภาพเจ้าการเจ้างานครับ แล้วพี่น้องไปเบิ่งความเคลื่อนไหวม่วนซื่นในคอนเทนต์ได้เลยนะครับ ซึ่งปีนี้สาวน้อยลำเพลินโชว์ครับ ผมได้มอบให้พี่กานต์ชัย พ่อกานต์ชัยครับ เป็นผู้นะครับจัดการวงดูแลพาทีมงานขับเคลื่อนนะครับ ม่วนซื่นกัน แม้กระทั่งที่โดดเด่นก็คือโซเชียลเนาะ พี่น้องอาจสิได้เห็นครับ ไปเป็นกำลังใจได้เลย แล้วก็บ่ว่าสิเป็นพลเอกวัดผู้นำทีมงาน ม่วนซื่นกัน เป็นจั่งใดแหน่ครับ หลังจากได้ฟังเหตุผล เรื่องราวความเป็นมาเป็นไปของน้องใหม่อนันตยา แม่นหยังจั่งได้ไปขึ้นสาวน้อยลำเพลินโชว์ บอสโจก็ได้ออกมาเปิดเผย ขึ้นสาวน้อยลำเพลินโชว์อย่างเป็นทางการ เหตุและผลนั่นก็คือ เฮาสิได้เห็นดาวรุ่งดวงใหม่กำลังมาแฮงอีกคนหนึ่ง เป็นคู่หูดูโอ นั่นก็คือน้องหมิว ชลธิชา แรกเริ่มเดิมทีก็มาคู่กัน ณ ปัจจุบันเฮาก็จะได้เห็นเป็นหยังครับ เป็นเสี่ยวฮัก เป็นเสี่ยวแพงกัน สองเสี่ยวเยี่ยวใส่บ่อน ตามที่พ่อกานต์ชัยได้ให้ฉายาเอาไว้ ถือว่ามิตรหมอแคนแฟนหมอลำได้เบิ่งได้แยงครับ ความสวยความงามน้องใหม่อนันตยามื้อคืน ได้ไปโชว์อยู่วงสาวน้อยลำเพลินโชว์ครับนี่ ถือว่าเป็นน้องใหม่มาแฮงครับ น้องใหม่มาแฮงอีหลีสำหรับน้องวันใหม่ กระแสกำลังมา ความนิยม ความชื่นชอบ ชื่นชมของมิตรหมอแคน แฟนหมอลำ ได้รับการโปรโมทจากช่องหลักช่องใหญ่ทั้งสองช่อง ช่องหลักช่องใหญ่สุดนั่นก็คือช่องสาวน้อยเพชรบ้านแพง ช่องรองลงมานั่นก็คือ การชัยลำเพลินออฟฟิเชียล พี่น้องก็สิได้เห็นความเคลื่อนไหวทางช่องพ่อการชัยเนาะ ช่องส่วนตัวกับธนดลเครือโสม ได้โปรโมทนะครับ โปรโมทสองสี สองสีเพียว เสี่ยวฮักเสี่ยวแพงนี่ละ พ่อการชัยได้เอาไปเป็นลูกเป็นเต้า เอาเป็นลูกในบ้านเป็นหวานในสวน ก็ขอฝากพี่ต้อนน้องเนาะ มิตรหมอแคนแฟนหมอลำก็ให้การสนับสนุนไปอยู่วงใดก็คือกัน ก็เป็นสาวน้อยเพชรบ้านแพงคือเก่าคือเดิม เพราะว่าผู้บริหารคนเดียว สิไปขึ้นวงใดก็ได้ครับ ตามแต่วันเวลาโอกาส ดังที่บอสโจได้เว้าครับ วันเวลาเป็นโตจัดสรร น้องวันใหม่มาขึ้นอยู่สาวน้อยเพชรบ้านแพง ก็ถือว่าเป็นการเปิดตนเปิดโตในเบื้องต้น พอมีแสง มีสี มีสัน มีสปอตไลท์ส่องเข้าหาแล้ว พี่น้องมิตรหมอแคนแฟนหมอลำนี่ ได้เห็น ได้ให้การสนับสนุนมากมาย กะขยับขยายครับ ย้ายลงไปอยู่สาวน้อยลำเพลินโชว์ เพื่อให้ไปเข้ากันครับ กับน้องหมิวชลธิชา แล้วก็ถือว่าเป็นหมอลำน้องใหม่ของวงการ สาวน้อยลำเพลินโชว์ปีนี้ปีที่ 2 เนาะ ก็ถือว่าน้องใหม่นี่ไปแจ้งเกิดหม่องหั้นครับ ไปสร้างสีสันไปแจ้งเกิดหม่องหั้น สมกับเป็นหมอลำน้องใหม่ครับ แจ้งเปิดอย่างเป็นทางการ พี่น้องก็ฝากติดตามชม ติดตามผลงาน น้องใหม่อนันตยา น้องหมิวชลธิชา กันได้ ซอยกันสนับสนุน ซอยกันเบิ่งแยง อายุยังน้อย อยู่อีกดนครับ ในวงการหมอลำ สาวน้อยลำเพลินโชว์ก็มีการมีงานเช่นเดียวกันครับ มื้อนี้ พี่น้องอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจเช่นเดียวกัน ระหว่างสองวงกับวงพี่วงน้องเนาะ ผู้บริหารคนเดียวกัน ฮักแพงกันไว้ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม